빼고 살짝 자, 테이블 한번 잡아주시고 내려줍시다. 이제 무릎 한번 구부려주세요. 자, 다리 한번 올려주세요. 자, 내리고 자, 살짝 힘만 쭉 주세요. 좋아요. 호흡 그만합시다. 그냥 다리 조금만 더 벌리고 그 상태에서 안으로 한 번만 조여주세요. 됐어요. 힘 뺄게요. 바깥으로 한 번만 밀어주세요. 됐습니다. 안으로 한 번 더 버티고 계세요. 됐습니다. 호흡 한 번 하시고 오늘 배 조금만 다시 할게요. 네. 자, 오늘 배란다. 다리 한번 내려놔봐요. 머리 한번 듭시다. 내리시고 편안하게 있으세요. 듭니다. 이렇게 자, 숨 들이마십시다. 들이마시고 입으로 후 살짝 할게요. 아프니까 살짝. 됐어요. 됐습니다. 이렇게만 하겠습니다. 너무 아파서. 네. 저희 잠깐 일어납시다. 다리 절로 빼고 네. 정리 한번 하시고요. 네. 자, 손 한번 주세요. 네. 어깨 피시고 살짝 모아 들어갔어요. 살짝만 합시다. 하나, 둘, 됐어요. 네. 어깨 살짝 풀어. 그다음에 여기 이렇게 한번 크로스 한번 합시다. 네, 살짝 내려놓고 네, 어깨 힘 빼고 살짝 됐어요. 반대도 한번 해주세요. 살짝 힘 빼주세요. 됐어요. 네. 하나, 둘, 됐습니다. 힘 빼시고 이렇게만 할게요. 네. 네. 됐습니다. 잠시만 계세요. 네. 자, 여기 머리 하시고 하늘 바라보고 누웁시다. 근데 밑에 조금만 더 가셔야 돼요. 자, 머리 한번 들리고 내리고 숨 들이마시고 후. 자, 양쪽 손 테이블 한번 잡습니다. 들이마시고 후. 호흡 두 번 천하게 해주세요. 오늘 저희 천천히 일어나서 저쪽으로 다 완전히 일어납시다. 완전히 일어납시다. 골반이랑 호흡 좀 돌리고 계세요. 저쪽으로 한번 쳐다봅시다. 흉추에 많이 힘을 내주세요. 뒤통수 깍지 끼시고 깍지 깍 해주세요. 안으로 살짝 돌려주시고 숨 들이마실게요. 후 다리에 힘을 다 빼시고 안에 살짝 끼울게요. 됐습니다. 어깨 살짝